อันนี้บ่ตำใส่หลายดอกครับ มันสิจืด ใส่ปลาได้ครับ โอ้ ใส่ลงในหม้อนี่แหละครับ บัดนี้ โอ้ย ไหน พุงมัน ถ้วยน้อยมาใส่น้ำซุปเนี่ยครับ น้ำซุปไปซด โอ้ เป็นตาแซ่บ พี่น้อยเฮ็ดหยังนะครับนี่ สวัสดีครับผม พ่อน้อยซอยเดิม ว่าสินึ่งกบตะลานมื้อนี้ ครับ กบไปใส่เบ็ดได้มาแล้ว กับปลาตัวหนึ่งครับ ปลาก็มีเด้อ ครับ เทิงกบเทิงปลาครับพี่น้องมื้อนี้ นึ่งครับ กำลังสิตำเครื่องปรุงใส่ครับนี่ เอาเครื่องปรุงให้พี่น้องเบิ่งกัน โอ้ ครบแล้วเนาะปู่น้อยมื้อนี้ เออ นี่ปู่หาไว้ครบแล้วล่ะ มีหยังบ้างครับนี่ นี่ครับ มีกระเทียม แล้วก็ตะไคร้ หัวข่า ใบบักกูดครับพี่น้อง ก็นี่ละสิตำบักพริกใส่นำครับผม กระเทียมนำครับผม บาดนี้ อันนี้สินึ่งใส่หรือสิต้ม ต้มเอา ต่างหาก ลวกเอา โอ้ อันนี้ มันจังสีสันงาม แม่ปางลาวว่าสิลวกมากินกับต่างหาก มันจังสีสันงาม ลาวว่าคันนึ่งใส่มันออกสีเหลืองๆ ครับ บ่แซ่บ จังถามากินนำกันเด้อครับพี่น้อง แฟนคลับทุกหม่องทุกบ่อนครับผม และอันนี้นะครับ อันนี้ผักกาดครับ เอามาต้มบ่ครับเนี่ย แม่น ย่าปางสิต้มกินกับนึ่งกบ อ่ะ บาดนี้ปู่สิตำเครื่องปรุงกันเด้อ ตำบักพริกนี่ละก่อน หั่นข่าเนาะครับปู่น้อย เออ หั่นข่าตำใส่ตัวหลาน เฮ็ดตะไคร้ครับ ตะไคร้ โอ้ เว้าผิดตัวซะแล้ว โอ้ย นั่นแหละ พาปู่เว้าผิด หั่นตะไคร้ ข่าก็ตำใส่คือกัน หอมๆ ใส่กัน แต่อันนี้บ่ตำใส่หลายดอกครับ มันสิจืด ใส่พอมีกลิ่นหอมครับ สูตรปู่น้อยแต่ละสูตรนี่เน้นผักสมุนไพรทั้งนั้นเด้อครับ หอมครับ นี่แหละ ไปกูดกับต้นข้างเฮือนนี่แหละครับพี่น้อง ต้นเก่าละ พอได้อยู่ได้กิน หั่นตำใส่กัน แล้วก็จังมาคลุกใส่ ผลงานไปใส่เบ็ดกับตากล้องเมื่อคืนนี่แหละครับ แต่ว่าเมื่อคืนบ่ทันได้ถืก ตอนไปยามกับน้องจอมตากล้อง ไปยามกับย่าปางยามมื้อเช้าแล้วว่ามันกออ้อยเขาเจ้าสิล้ม มันของกออ้อย ดิ้นตาบๆ อยู่ห้วย แม่นละตัวนี่ เอาแม่ใหญ่ปาง อันเล่าเหตุการณ์กบอันกินซ้อนที่ปู่น้อยว่านะครับ โอ้ กบกินกบตัวครับ ทีแรกนึกว่าเห็นในท้องมันเบ่งเบิ่ง มันกินอีกระปูบ่ซั่นดอกกบตัวนี้ บัดมาเฮ็ดครัวสินึ่งละ กบตัวหนึ่งอยู่ในท้องคาเบ็ด โอ้ บักตัวนี้มากินก่อนละ ตัวใหญ่มากินทีหลัง หลังเดียวถืกสองตัวครับพี่น้อง แต่ว่าตัวในใส่บ่ได้แล้วครับ มันเน่าแล้ว มันแต่มื้อคืนนี่ อยู่ในกระเพาะมันครับ คือปู่น้อยเว้าอันในคลิปไปเบิ่งอันยามปลาตอนคืน โอ้ เมื่อวานนี่เว้าเรื่องปลาหลังเดียวถืกสามตัวนั่นบ่ ครับ บัดนี้มาถืกกบสองตัวเสยเนาะจอม ครับ แม่นบ่ล่ะ ปู่ว่าสิตำ ตำพริกใส่จังหน่อยครับผม ให้มันสีจิบจับ รสชาติมันออกเผ็ดนิดนึง สิแซ่บครับ เวลาเฮานึ่งกบ นึ่งกบนึ่งปลา เอาเครื่องปรุงลงตำใส่กันบาดนี้ เนี่ย ตะไคร้ ข่า ใบมะกรูดครับผม เนี่ย โอ้ ลืมกระเทียมตัวหลาน คุณนะ ย่าปางปอกไว้ให้อย่างดีเลย โอ้ ลืมไป นี่ จังหอมดี เป็นตะฟงบ่ล่ะ เป็นตะฟงครับ โอ้ ต้องตำให้มันแหลกๆ จังหน่อยครับ เวลาเฮาไปคลุกใส่มันจังเข้าเนื้อเข้าหนังดีเด้อครับพี่น้อง อ๋อ เมนูนึ่งนะครับมื้อนี้ แม่นครับ มากินนำกันเด้อครับ แฟนคลับทุกหม่องทุกบ่อนครับผม มื้อนี้พ่อน้อยซอยเดิม นึ่งกบสู่กินครับผม นึ่งกบใส่ปลาสู่กิน นึ่งกบสมุนไพรเนาะครับ ประมาณนั้นล่ะ ก็ สมุนไพรแล้วนี่ เครื่องปรุง สูตรเก่านี่แหละครับ แต่ว่าขาดแต่ใบกะเพรา บ่ใส่ บ่เคยใส่ก็เลยบ่ใส่ครับผม ก็ใส่อัน เฮ็ดแนวอื่น แต่ว่าผมก็มักอยู่เด้ใบกะเพรา แต่ว่าหากบ่เคยใส่นึ่งกบก็เลยบ่ใส่ ถ้าใส่แนวอื่น ทัพพีเด้หลาน เดี๋ยวปูไปเอาก่อน ครับ ตำแหลกแล้วครับพี่น้อง บาดนี้ สิเอาลงไปใส่กบใส่ปลาได้ครับ โอ้ บาด กลิ่นหอมคือพริกแกงนะปูน้อย เออ เฮาตำคลุกเข้ากันแล้วมันหอมเด้ ตะไคร้ข่ากับกระเทียมกับใบมะกรูดมันเข้ากันดีต่อหลาน ใส่หมากพริกจักหน่อยให้มีรสเผ็ดนำ หยัง แม่เพิ่นว่าฝนตกบัวขาวบ่ ครับ เทิงฝนเทิงลมมาสั่น เสียงเอื้อนใส่หญ้าฝางเพิ่น นี่ก็ใส่ ผงชูรสครับ ซ้อนหนึ่งครับพี่น้อง ขาดบ่ได้เลยครับ ขาดบ่ได้ โอ้ย อีกจักหน่อยก็ดีเด้เนาะหลาน เอ้า ใส่หลายเสียบหลาย คือเขาเว้านะครับ ใส่หลาย ใส่หลายเสียบหลาย ไอ้ตั้มก็เว้าครับ บ่ ตำบักหุ่งขึ้นยังบ่ออก ใส่ผงชูรสก่อนนี่ครับ นี่หยุมเลยแหละครับ เกลือ เค็มๆ นิดนึง บัดนั้นมันสิลงโตพอดี เดี๋ยวปูถุงมาอัน สวมมือก่อน บ่มีถุงมือพี่น้อง ครับ ใส่แทนถุงมือครับ ถุงพลาสติกคือเก่าละ สานบ้านเฮาแบบง่าย ๆ บ่ต้องไปซื้อไกลเนาะคุณ ฮะ บ่ต้องไปซื้อถุงพลาสติกเนาะ ครับ ถุงมือนะครับ ว่าให้ไอ้ชายซื้อมาให้อยู่ ก็สิได้เฮ็ดง่ายกว่าเก่า บ่ทันได้ซื้อมาไว้ ตอนเฮ็ดอันเนื้อแดดเดียวก็ซื้อมาไว้หลายแล้ว เฮ็ดเนื้อแดดเดียว ตอนเฮ็ดส้มเฮ็ดหยัง บาดนี้มันเบิดตัว สวัสดีแฟนคลับเหรอวะเท้า สวัสดีค่ะ เป็นยังไง ห่วย สินึ่งกบตัวเฒ่า เนี่ย ล้างน้ำลายออกแล้วให้มันดี หอมแล้ว เพิ่นว่าหอมคือจังอันอิหยังก่อ พริกแกงครับ พริกแกงเพิ่นว่า แต่ว่าเราบ่ได้ใส่พริกแกงหรอกครับ เราตำใบบักกูด ตำตะไคร้ใส่ หมากพริกใส่นี่ มันก็ออกกลิ่นคือพริกแกง กบกับเป็น กบกับมันครับ มื้อนี้ แม่นบ่ปูน้อย ฮะ กบมันๆ จักหน่อยเนาะ แม่น นี่เด้ หวีมันขาวๆ นี่ ปลากะ แย่งพี่น้องมึงเด้ จับให้เบิ่งหน่อยครับ บ่จับ แม่ ปูถุงอันนี้เอาก่อน แย่งเลย บ่ต้องจับ นี่ไหม จับให้พี่น้องนี่ มันทั้งเบิดเลยครับนี่ โอ้ มันธรรมชาติ มันกำลังสิเริ่มมันครับ ทันได้เหลืองปานใด เอาอันเครื่องปรุงใส่ ปลากับปลาแม่ไข่เนาะครับ หยิบเครื่องปรุงใส่หม่องน้ำ หัวกบหัวปลากันเด้อครับพี่น้อง นี่ปลา บ่ ใส่ถุง กำลังเริ่มไข่บ่ ใส่ถุงหยิบมันหยิบบ่ถนัด นี่ถ้าใส่ เอาไปใส่เถาประเทศ โอ้ คือน่ากินเลย ขนาดทันได้สุก มันน่ะมันฮ้อนแล้วครับ ฮ้อนแล้วบ่ เอาไปใส่หม้อก่อน หลานเฮา ครับ เอาใส่ลงในหม้อนี่แหละครับ บาดนี้ หม้อซึ่งนี่แหละ ปิดฝาไว้ บาดทีนี้ ชั่วโมงหนึ่งพุ้นละครับ บาดนี้ นานสุกอยู่เด้ นึ่งแบบใจเย็นๆ ครับ มันจั่งแซ่บ แบบอบอวลเลยครับ ปูน้อยเฮ็ดกับข้าวแต่ละเทื่อพิถีพิถันนะครับ เออ เดี๋ยวปูสิเติมถ่านจักหน่อยก่อน เออ บ่เติม เฮาก็เอาฟืนมา บอก เอาฟืนมาใส่บ่เฒ่า เออ เดี๋ยวไปเอาฟืนไม้จิกมาใส่ แห้งแล้ว ใกล้สิสุกไปเนาะ เปิดเบิ่งก่อนเด้อครับพี่น้อง โอ้ย คือน่ากินแท้ ขาออกจากกันแล้วบ่ เพราะมันสิสุกแล้วบ่เฒ่า อีกจักหน่อยก่อนเฒ่า มันก็ได้ประมาณ 40 นาทีแล้วครับ เอา อีกจักหน่อยหนึ่ง เปิดเบิ่งซื่อดอกครับผม จักหน่อยจั่งกินหลาน จะฟ้าวหิวเด้อ ถ้าได้เด็กดอก ครับ ให้มันสุกๆ ยังแซ่บตัว เปื่อยๆ ฮะ ว่ามันสุกแล้วบ่ จอมเฮาบาดนี้ โอ้ย น่ะ สุกแล้วบ่ สุกแล้วล่ะครับพี่น้อง บาดนี้ มากินนำกันเด้อครับบาดนี้ อันนี้บ่ต้องซิมดอกหลาน ยกไปเลย เดี๋ยวปูสิเอาแนวมาตักเอาก่อน ฮ้อนเนาะครับ โอ้ เราต้องไปตักใส่อันนั้นเนาะ บาดใด ครับ เออ ซูมเอาถ่านขึ้นไปครับ เออ เปียกเลย โอ้ ฝนก็สิมาครับ ถ้าพี่มาเนี่ยแม่ครับ เอาจองเข้ามา ถ้าพี่มา มันสิตักใส่ เอาโป่งลงนี่มันบ่เป็นหยังดอกน้ำมัน เออ เอา นั่น โอ้ ครับ มึง น่ากินบ่จอม ใบมะกรูด ใบมะกรูดโปะพร้อม อันนี้ปลาครับพี่น้อง โอ้ย หอมเครื่องปรุงพี่น้องเอ้ย ลงแกะ ครับ เราพัก เออ ปรุงมัน ถ้วยน้อยมาใส่น้ำซุปเนี่ยครับ น้ำซุปไปซด โอ้ เป็นตาแซ่บ เบิ่งกระเพาะมันเนี่ย หลาน กระเพาะกบใหญ่พี่น้องเนาะ โอ้ย น่ากินคักครับ ใช้เวลาจักนาทีนี่ ปูน้อยสรุปเลยครับ ชั่วโมงหนึ่งแหละ ชั่วโมงหนึ่งพอดี กูตั้งนาฬิกาไว้ ตั้งขากล้องเลยลูก มาบักลาขึ้นมาบักขึ้น จะเฝ้า เด้อ นี่ครับพี่น้อง นี่ มากินข้าวนำกันเด้อครับ บาดนี้ มาขึ้นมาบักลา เฮา เข้ามาใกล้ๆ แล้วลูก ย่านฝนตกก่อนนี่ สิฟ้าก่อนบัก สวัสดีค่ะ สวัสดีค่ะ นึ่งกบนำกันเด้อครับ แฟนคลับทุกหม่องทุกบ่อนครับผม อยู่ต่างประเทศ อันนี้ ในประเทศก็ดีครับ แกงไก่ แม่นหยังเฒ่าเนาะ แกงไก่ อัน เอาเบิดเอามาให้ โอ้ เอาเบิดเอามาให้กิน เอามาให้หลานเพิ่น น้องพอหน่อยนะ เออ ตูดเข้ามาลูก มันบ่แม่นแกง อันนี้เขาเอิ้นกันเด้นี่ กันไก่ บ่มีน้ำ เขาเอิ้นกันไก่ตัว บ่ เออ ขั่วไก่กันไก่นี่ล่ะ มา จ้ำแจ่วจักบาดนะ แซ่บครับ เอาขาโกงให้ใส่เบิ่งนั่นล่ะ ตุลุยออกมาให้หลานนะครับ อ่ะ กูสิบิให้ โชว์ให้ใส่ เอา เอิ้นให้ใส่มา ให้ใส่มาให้เอิ้นให้ใส่เด้อ อันนี้ครับ ไอ้ไส้เบิ่ง โอ้ ไอ้ตั้มนำได้ไหมล่ะ ไอ้ตั้ม ไอ้เมฆ ไอ้เจมส์นั่นละ ไอ้ ไอ้ตั้ม ไอ้เมฆ ไอ้เจมส์มาเด้อครับ เออ มา ก็ไอ้ปุ๋ยมัน ครับ ไอ้ปุ๋ยนำครับ เอิ้นพ่อแม่มากินข้าวนำตัว มาเด้อครับ พ่อแม่ครับ พ่อเพิ่นออกไปใส่เบ็ดอีกบ่มื้อนี้ ทั้งแฟนคลับก็มากิน พ่อน้อยว่าให้กินคำใหญ่ๆ สิพี่น้อง สิบ่อิ่มอยู่สามมื้อ เพิ่นบอกแม่ปาง เหมิดคำนี่ เพิ่นว่าแปดคำ แม่ปางก็บ่ท่อคำหนึ่งเพิ่น เพิ่นว่า เอ้า กินคำใหญ่ๆ ก็สิกิน กินขาโตยมัน เออ เอาลงมาหั่นล่ะ เอาลงพื้นได้ล่ะ กลางมัน เออ ใส่สาดเฮา นั่นล่ะ นั่น ผ้าขาวมันหน่อย เดี๋ยวปุ้ยซื้อผ้าขาวใหม่อยู่ เป็นได เป็นได แซ่บบ่ แซ่บครับ หลานข่อย ครับพี่น้อง กินนำกันเด้อครับผม ใช่ใช่ กินให้เบิ่งแล้วเด้อ มาเด้อ หนังมันนี่อย่าไปลอกถิ่มเด้อครับ สุดยอด กินผักให้นำนะพี่น้อง ให้กินกบก่อนทอดตอนนึง เป็นไดล่ะ นะครับ ซี้นขา ซี้นบีแข้งมัน กูกับหลานคือจ่องคนละขาเถอะ เนี่ยปลากินโตมันอะไรเนาะ อันนี้น้ำนะนี่กูหน่อย น้ำซุปมันสดเลยลูก น้ำหนึ่งมันและน้ำหนึ่งกบน่ะเป็นไงแซ่บปะ แซ่บครับ นัวบ่ อ่ะ จำจากบาทน้ำนัว ใกล้จะกินแล้วเพื่อน ดอกแคบ่ค่อยมีบ่เท่าผู้ใดหน่อย ต้องมีละทำพอดี ฝนตกมาแรงผู้ที่หาไต่ปลาบืนตกมาได้ไหม คือได้หลักปลาแหลมทำ กินปลาได้น้ำ กบกับปลาได้แซ่บ ทั้งสองครับ บ่ เอาทั้งสองเลย เอาทั้งกบทั้งปลา เขาก็ไปหาแบ่งเขาก็กินอยู่เนาะ หนึ่งผักกาดขาวใส่น้ำพวง เพราะมันหนึ่งเนาะ ต้ม ต้มต่างหาก ต้มจังสีงาม ที่รอกระห้อง ฝากระห้อง นี่ก็เก็บมาแต่หม่องใส่เบ็ดพุ้นล่ะครับ มันก็เสียดหน่อยทงมา กินมาเป็นแบบ เอ้า ปรุงให้ปูหน่อยกินเลย แซ่บ ไม่ปูก็ได้กับบ่มัก ได้มัก เกษตร บ่ได้เอาเข้าฮ่มบ่เฒ่า แกะยากหน่อย เขาเป็นมากกับเหี่ยวเลย ขี้โปมฮ้องอีกแล้วพี่น้อง มันเขาย่างมันเป็นเสีย ว่าสิไปกลนมาขัวมันหน่อยครับ สองขวยสามขวยก็เลย ไปมันฮ้องซะ มันคำตุ้ยๆ มันคำหลงๆ โอ้ย ปลาแค่ครับพี่น้อง การอ่อนๆ อ้วนเลยนะ เนี่ย มันคำของโต๊ะครับ ขอโทษหลายๆ เด้อพี่น้อง ตามหาแต่ตอนปลาแดกร้านก็ได้ พี่น้องได้ยินเสียงฟ้าฮ้องมาเนาะ ฟ้าสิลงเดี๋ยวไปเลย พอดีเสาร์อาทิตย์ บักหลาก็ไปกับอีปู่ มื้อมีการบ้านบ่ ต้องห่วงการบ้านบ่อึด เอ้ย มื้ออื่นบ่ อื่นวันเสาร์เนาะ บ่มี ส่งครูไว้หรอครับ ฝนแห้งปู่สิพาไปใส่ตรง เฮ็ดหม่องใส่ตรงไว้หั่น ถ้าฝนนั่นตกถึงเนาะ ตื่นตั้งแต่บ่าย 3 เลิกเรียนครับ ตื่นมัน ตื่นการบ้านนะ พี่น้อง ต้องไปซื้อมาตลาดโรงเรียนท่านได้ใส่อยู่ เฮ็ดการบ้านอยู่โรงเรียนเด้อตาก่อน บ่แม่นการบ้านเด้อ การโรงเรียน บอกว่าเอาหลังมันหมานให้เด้อ ก็สิหมานอยู่หรอมะ ผู้ใดอยากไปตรงใส่ตรงไปเลยครับผม ร้านลุงเหยียน บัวขาว อันนี้ซิมหนึ่งไก่อยู่ อ๋อ กันไก่ บ่ผิด เอาไปเฮ็ดจีจากนะ ไก่บ้านอย่างดีตัวนี้ บ่แม่นไก่พันธุ์เลย ไก่บ้าน สงสัยสิดีสิอยาก ประมาณนั้น ต้นนั้น แซ่บอยู่ ดูหัวเขามันยำเลย มัน แจ่มเจียมบ่ บอกแต่เฮากินนั่นกินนี่กูเนาะ มันบอกว่าผักกาดขาว เอ้า ตาอยากไปได้หนังกบ จับกระเทียม มา จับสีกอีปูสีกไว้ให้ร้านนะ สีกออกนะ ครบนะ อ่ะ ร้านก็ได้ เดี๋ยว ให้ปูยำกระเพาะมันก็ได้ คำว่าหมักบ่ บ่เคยกิน ก็กินแล้วมันสิหยาบ หยาบเหรอ มันสิหยาบ อ๋อ เอ้า กินเลยฮะ โอ้ เปื่อยดีพี่น้องเอ้ย หนังมันนี่ได้หลานแห้งสุดยอดนะ ปลาเฮาอยู่ซิเด้อ นั่นละ หลานมาเพิ่นถือได้หลาน กลางเด้อ สีกออกให้หลาน หลานมันเป็นเล็กน้อยเด้อสีให้ กินเองว่าเป็นนะ ก็สิเฮ็ดการบ้านให้ก็ว่า หญ้าปางเฒ่าแล้ว บ่แม่น โอ้ จอมใหญ่แล้ว มีความรับผิดชอบในของแล้ว ผู้หนึ่ง ตอนเก่าก็แล่นหาหญ้าเลย แล้วเก่าบ่รู้อะ จำบ่ได้ ไม่จบ มันนอนอยู่ ผู้ขึ้นหนึ่งหัวคาใส่อยู่นะ หัวหลวงปู่พิษ นี่เด้ เอ๊ะ อันน้อยๆยังบ่มีความรับผิดชอบ หัวคาครับพี่น้อง โรงเรียนมาแล้วจัดๆมา ครับ หญ้าปางบอกกันบ้านเนี่ย หญ้าจำมาเขียนให้จัดๆ ตอนนั้นยังอายุเท่าใดหญ้าปาง ห่วย อนุบาลนะ อนุบาล ป.1 ป.2 หญ้าเฮ็ดให้ตลอด สอบบ่ได้ก็เอาไปเสื่อง ย่านย่าปางให้ เอาน้อยๆ เนาะ มัน 1 ต่อ 2 อ่ะ ก็ 1 ต่อ 2 แล้วก็บังเห็ด ยอมนะ หลายผัก ป้า ป้าปาง หนึ่งดอกแค หนึ่งผักกาดขาว มีหมดตึก ก็มาซอยปะอีหยัง ก็มาเฮ็ดการบ้านให้หลาน หลานเลยหยามพี่น้องเอ้ย ไอ้ปูก็เฮ็ดคำเติบเลย หนังมันเท่าๆ นะ เออ น้ำซุป เบอร์อยู่ หน่อย โอ้โห แซ่บเลยพี่น้อง หนังกบ ขึ้นไปใส่เบ็ดกบห่อข้าวกับไข่พี่น้องเอ้ย เนี่ยปางห่อข้าวให้หลาน ส่วนปูอยู่นำอยู่ ปูบ่ทันได้หิว มันจบเสือ ยังว่ากินหน่วยหนึ่งไง ปูหน่วยหนึ่งครับ สุดท้ายนะ บ่รอดสิมาดอก ห้วย จงไว้มันสิบ่หมานได้จอมมันเหมือนกันน่ะ ปูกินเล่นนั่นน่ะ เสียงตับ เรียบร้อยแล้ว ยาปลาทำให้จัง แซ่บพี่น้องเอ้ย มากินนำกันเด้อครับ แฟนคลับทุกหม่องทุกคน นึ่งกบสุดยอด แต่รุ่นหาตัวใหญ่ๆ รุ่นนี้สักสองสามตัวเฮา มันนึ่งมันเต็มว่าเขา เอาเลยอะมัน เนี่ย โป่งเฮ็ดเนี่ย หายกว่านี้ แม่เพิ่นก็ปรุงลงปรุงลง เรานอนอิ่มแล้วล่ะมะ แม่เจ้าเลิกมาต้องนอนก่อน ร้านก็สำบายแต่ดอกพี่น้องตากล้อง นี่ ปูกับยาพากินหยังก็กิน เอา ร้าน ตับกบ สุดยอด มันถิ่มใส่แก้วอีหยัง เฮ้ย อ๋อ กระดูกมันหล่น ตอนหยิบตับตกโขกกูหน่อย ป้าก็ทำทรงมาห้องไล่เฮาบ่เฒ่า แง่มาแล้ววันนี้ เฮ้ย เห็นเฮาเฝ้าเนาะจอมเนาะ ครับ มันลุกปุ๊บปั๊บ ปานสิไปเฮ็ดหนังขายยาวโลด เจ้าพริกปิ้งอย่างดีบ่เฒ่า หอมดีตัว น้ำกลางเด้อ ประจำเมิก ๆ ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อน ฝากกดไลค์กดแชร์กดติดตามไว้เด้อครับ ผมพ่อน้อยซอยเดิมคือเก่าล่ะครับผม เทิงตากล้องน้องจอม เทิงแม่ใหญ่ปาง ขอบคุณครับผม สวัสดีค่ะ ขอบคุณครับ หมดคำใหญ่คำหนึ่งเด้อพี่น้อง อิ่มอยู่สามมื้อ ดอกแคครับพี่น้อง